ก๋านจะเป๋นข่าวสาระจากสถานีของส่วนกลางนะเจ้า แล้วก็จะเป๋นเพลงธรรมะในช่วงต้นๆ รายก๋าน วันนี้ทนายปอก็มาจัดเพื่อหื้อหมู่เฮาได้ยินเสียงในข้อกฎหมายหรือในชีวิตประจำวันบางส่วนนะเจ้า ตี้มันพ้องกับธรรมะ ข้อกฎหมายตี้มันพ้องกับธรรมะ ด้วยสาเหตุตี้ว่า ธรรมะเป๋นจารีตประเพณีท้องถิ่นนะเจ้า ธรรมะเป๋นจารีตประเพณีท้องถิ่น ตี้เฮาถือปฏิบัติมาตั้งแต่โบร่ำโบราณ ธรรมะคือกรอบกฎเกณฑ์ของจิตใจ๋ของเฮานะเจ้า เพื่อตี้จะได้ทำงานได้อย่างสันติสุขนะเจ้า บ่สร้างความเดือดร้อนหื้อเปื้อน บ่สร้างความเดือดร้อนหื้อสังคม เพราะฉะนั้น อย่าทิ้งธรรมะนะเจ้า แล้วธรรมะจะไม่ทิ้งคุณนะเจ้า ธรรมะนี่มันเป๋นสัจธรรมนะเจ้า สัจธรรมตี้มานานแต่โบราณกาลนะเจ้า โอ้ย ปู๊นบับกี่บับกี่กัณฑ์นะเจ้า ตั้งแต่ 2,000 กว่าปี๋ 2,564 ปี๋นะเจ้า สำหรับธรรมะของพระพุทธศาสนา ก็เกิดมานะเจ้า ในศีลห้าตี้เป๋นปกติของจิตใจ๋ ถ้าบ่ปกติก็คือคนเฮาเป๋นไปบ่ได้ตี้จะมาตี้รันฟันแทงกั๋นนะเจ้า นั่นน่ะผิดปกติกั๋นแล้ว ลองพิจารณาตั๋วเองกั๋นดูนะเจ้า ถ้าเกิดก๋านตี้โมหะเข้าสู่จิตนะเจ้า โทสะเข้าสู่จิตนะเจ้า มีดฟันอี้นะเจ้า อย่างอี้บ่ใจ้ละ บ่ใจ้เรื่องตี้เป๋นปกติของจิตใจ๋ของมนุษย์ เพราะมนุษย์คือมนุษย์ มนุษย์คือมนุษย์นะเจ้า มนุษย์คือคน คนคือมนุษย์ คนจะเป๋นมนุษย์อย่างใดก็คือต้องเป๋นคนตี้มีศีลห้ากรอบตี้เฮาฮับและปฏิบัตินะเจ้า บางคนบอกว่าฮับแต่บ่ปฏิบัติ เป๋นไปบ่ได้หรอกตี้ต้านบ่ปฏิบัติ ต้านปฏิบัติและปากต้านแข็งว่าต้านบ่ปฏิบัติ ถ้าต้านบ่ปฏิบัติ ป่านนี้ต้านก็เข้าไปอยู่รับใช้นายในกระบวนการยุติธรรมแล้วล่ะเจ้า ในโลกปกติของคนเฮานะเจ้า ถ้าในโลกของธรรมะของพระพุทธศาสนานะเจ้า นรกก็จะเกิดกับต้าน นรกทั้งทางใจ๋ทางก๋ายนะเจ้า มันเป๋นผลของกรรมนะเจ้า ผลของก๋านกระทำทุกอย่าง กรรมนั้นมีกำเนิดมาจากก๋านกระทำนะเจ้า เพราะฉะนั้นปัจจุบันนี้โควิดในพระพุทธศาสนาเราจะแก้กั๋นยังไงดี วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน เจ้า คนไทยนะเจ้า เฮาเป๋นคนไทย เป๋นพุทธมามกะ เฮาต้องผ่าโควิดไปตวยกั๋นนะเจ้า รัตนสูตรนะเจ้า รัตนสูตร เฮาต้องสวดทุกเย็นก่อนนอน เป๋นบทสวดมนต์ตี้พระอานนท์ได้รับพระราชทานจากองค์พระสัมมาสัมพุทธเจ้านะเจ้า เอ๊ะ เทวดาตรงไหนตั๊กทนายปอมาเนี่ย ทำหื้อทนายปออู้ผิดไปนะเจ้า อย่าเพิ่งตั๊กทนายปอต๋อนนี้เน้อ เทวดาตังหลาย ทนายปออู้ผิดอู้ถูก มันเป๋นบันทึกไว้ในโลกออนไลน์ แล้วคนฟังเขา โอ้โห ก๋ๆ ย่านปู๊น ขั้วโลกเหนือขั้วโลกใต้ เปิ้นยังฟังได้เลยนะเจ้า ถ้าเปิ้นมีอินเทอร์เน็ตออนไลน์ แล้วมันบันทึกไว้ตลอดกาลเลยนะเจ้า ลบก็ลบบ่ได้ อู้ออกไปแล้วนะเจ้า ความเสียหายมันเกิด เพราะฉะนั้นก่อนจะอู้หยังขึ้นมานะเจ้า โทสะโมหะ นิ่งไว้ก่อนนะเจ้า เมื่อโมหะมา โทสะเกิด อย่าเพิ่งลงมือพูด อย่าเพิ่งลงมือกระทำ ถ้าไม่ลงมือพูด ไม่ลงมือกระทำ สติมา ปัญญาเกิดนะเจ้า ก็จะกลายเป็นเรื่องสนุกสนานไป บ่ใจ้เรื่องที่มีความเสียหายนะเจ้า ตรงนี้ สิ่งที่ฮับเข้ามาในจิตนะเจ้า บางครั้งเฮาฮู้ว่ามันจริง บางครั้งมันก็ไม่จริง เพราะมันมีเทวดาทั้งฝ่ายดี ฝ่ายร้าย ฝ่ายสองตั๋วนี้มันจะฟันกั๋น ฟาดฟัน ไม่ต้องการให้คุณได้ดี ก็เป็นเทวดาร้าย เทวดาที่ดีก็เป็นเรื่องที่ดีนะเจ้า เปิ้นก็จะสนับสนุน ไม่ว่าคุณทำอะไร มันก็จะประสบความสำเร็จทุกอย่างนะเจ้า ขนาดไปขวาย ไปล่า ไปหมู่ เปิดหนังสือบ่ตัน เปิดปุ๊บ อู้ เทวดาฝ่ายดีเปิดปะกะตืนขึ้นมา หน้าตรงตี้เปิ้นก่ำลังอู้สัมมนาบรรยายพอดีนะเจ้า โดยตี้บ่ต้องใส่แว่นต๋า แว่นต๋าก็มาวางไว้หื้อได้ใส่ได้ใจ๊นะเจ้า แต่ถ้าว่าเทวดาฝ่ายร้ายนี่นะ โอ๊ย อย่าให้มันออกไปได้ หน่วงเวลามันหน่อย แว่นต๋าวางไว้ตี้ไหนก็หา ยังใดก็หาบ่ปะนะเจ้า เปิดหนังสือยังใดก็เปิดบ่ปะ โอ้ เทวดาฝ่ายร้ายออกฤทธิ์เดชนะเจ้า โอ้ อย่าให้มันฉลาด ให้มันโง่ไว้ โง่โง่งงงงไว้ โง่โง่งงงง โง่โง่งงงง ประมาณนั้น ทีนี้ก็เยียะก๋านหยังก็บ่ประสบความสำเร็จ ก๋ายเป๋นโง่งงไป เออ มันเป๋นเออ มันเป๋นผีบ้า มันเป๋นซึงตึง อันนั้นน่ะ ผลประโยชน์ของทรัพย์สินก็จะตกเขานะเจ้า เทวดาฝ่ายร้าย เพราะว่าคนตี้อธิษฐานบ่ดีไปขอเทวดาฝ่ายร้ายนะเจ้า ถ้าคนตี้อธิษฐานดีนะเจ้า เทวดาฝ่ายดี ทุกอย่างพร้อมสรรพวางไว้บนโต๊ะทำงานเรียบร้อยหมดเลย ทีนี้ก็หื้อข้อมูลหมู่เฮาจาวบ้านได้ถูกต้องแม่นยำ เออ เนาะ เรื่องนี้มันเป๋นปัจจัตตังจริงๆ ลองปฏิบัติธรรมดูท่านเลย แต่ท่านจะรู้ถึงเหตุนะเจ้า เหตุที่ทำให้เทวดาฝ่ายร้ายทำ เหตุที่เทวดาฝ่ายดีทำ ผลมันมาจากการกระทำที่ท่านทำนั่นเองนะเจ้า ถ้าท่านทำบุญโดยไม่หวังผลตอบแทน บริจาคทาน ปฏิบัติวิปัสสนา เจริญสมาธินะเจ้า จะรู้วิธีทำงานในทางจิตนะเจ้า จะรู้วิธีทำงานในทางธรรมนะเจ้า เอ้ย มันดับจิตเองได้ เทวดาฝ่ายดีท่านช่วยนะเจ้า เอ้ย มันดับจิตเองได้ เทวดาฝ่ายร้ายมันรู้ทัน มันรู้ว่า อุ้ย มันมีคนมาช่วยให้มันดับจิตหรือเปล่า ตรงนั้นนะเจ้า วิธีการของกระบวนการทางจิต เจตสิก ถ้าอยากรู้ต้องไปปฏิบัติวิปัสสนากรรมฐานนะเจ้า เจริญสมาธิพองหนอยุบหนอก็ได้นะเจ้า หรือเจริญภาวนาโดยการกับสมถกรรมฐาน 40 กอง แล้วจะดูได้ยังไงว่าสมถกรรมฐาน 40 กองมันเป๋นจาใด มาจากไหน ปะกะตืนเจ้า ปะกะตืนทั้งหลายนะเจ้า ค้นหามาอ่านนะเจ้า สมถกรรมฐาน 40 กอง อยู่ในพระไตรปิฎกหมดกู้อย่าง แต่มันอยู่จ๊อกใจ๋แจ้งไหน ต้องไปเรียนรู้ตามพุทธมามกะ มจร นะเจ้า คณะพระพุทธศาสนา หรือ มมร ก็คณะพระพุทธศาสนาเหมือนกันนะเจ้า มจร กับ มมร ทำไมแยกเป็นสองที่นะ ข้าเจ้าทนายปอก็บ่ฮู้เหมือนกันนะเจ้า ฮู้แต่ว่ามันมี มจร กับ มตร มจร นี่ทนายปอเข้าไปสัมผัสวังบนมาสักเล็กน้อยนะเจ้า มีหลายท่านเหมือนกัน ก็อยากหื้อทนายปอไปเฮียนบัณฑิตตรงนั้นนะเจ้า แต่ว่าทนายปอบ่ค่อยมีเวลา ก็เลยบ่ได้ไปศึกษาเรียนรู้นะเจ้า คณะพระพุทธศาสนา มีให้เราเรียนรู้นะเจ้า ถ้ามีเวลาว่างเอาหนังสือมาอ่าน แล้วก็ไปเรียนรู้กันได้นะเจ้า แต่ทนายปอตอนนี้ งานหลักคืองานดูแลพระอรหันต์ที่บ้านนะเจ้า งานรองดูแลเจ้ากรรมทั้งหลาย อันนี้เจ้ากรรมทั้งหลายหมายถึงคนที่เทวดาที่ผ่านร้ายกับเรา กับเทวดาที่ดีกับเรานะเจ้า ทุกท่านนั่นแหละคือเจ้ากรรมทั้งหลายนะเจ้า กรรมฝ่ายดีและกรรมฝ่ายไม่ดี เจ้ากรรมทั้งหลายเหล่านี้ต้องอยู่ได้รับการดูแลจากทนายปอ เพราะว่าเขาวิ่งมาขอให้ทนายปอดูแลนะเจ้า บ่ใจ้ทนายปอไปวิ่งขอดูแลเปิ้น บ่ใจ้นะเจ้า เปิ้นขอหื้อทนายปอดูแล เนื่องจากสาเหตุว่าไปกระทำอะไรบางอย่างที่มันผิดปกติจากศีลห้านะเจ้า เมื่อผิดปกติจากศีลห้า ผลของการกระทำมันเกิดนะเจ้า เมื่อผลการกระทำมันเกิด ปาณาเอย อทินนาเอยนะเจ้า อะหยังแหมเนาะ กาเมนะเจ้า กาเม แล้วก็อะหยังแหมอะ เทวดาเอ๋ย กาเม แล้วก็มุสานะเจ้า สุรา ห้าศีลนี้ เผอิญเปิ้นไปทำหยังสักอย่างตี้ห้าศีลนี้มันผิดปกติ เปิ้นก็ต้องวิ่งมาหื้อทนายปอคุยนะเจ้า บางคนก็บอกว่า ไม่ใช่บางคน บางท่านนะเจ้า บางรูปบอกว่า ทนายปออย่าไปเสวนากับคนพาล มันเป็นไปไม่ได้เนาะ ทนายปอเป็นทนายความ เมื่อเป็นทนายความ ไม่ว่าคนพาล เทวดาฝ่ายดี หรือว่าคนดี เทวดาฝ่ายดีนะเจ้า เกิดภาวะกรรมที่ตกหนัก คนดีเกิดภาวะกรรมตกหนักในศีลห้าผิดปกติหรือไม่ ท่านไม่ได้ผิดศีลห้าที่ผิดปกติ ไม่ได้ปาณา ไม่ได้อทินนา ไม่ได้สุรา ไม่ได้กาเม ไม่ได้มุสา แต่ด้วยกรรมบางอย่างที่ท่านได้ไปเกี่ยวข้องกับคนพาลที่กระทำนะเจ้า เป็นผู้ถูกกระทำนั่นเอง เมื่อเป็นผู้ถูกกระทำ มันก็มาสานสัมพันธ์กันโดยบ่ตั้งใจนะเจ้า คือไปฮู้จักกับคนพาลที่ในภาพลักษณ์เหมือนคนดี เหมือนเทวดาฝ่ายดีนะเจ้า แต่งตั๋วได้ทรัพย์สินเงินทองหรูหรา มีหน้ามีตาในสังคม ตำแหน่งยศถาบรรดาศักดิ์ดี เหมือนที่เกิดแชร์ลูกโซ่ที่จุฬาที่กรุงเทพนะเจ้า สหกรณ์ออมทรัพย์จุฬา เจ้าหน้าที่ข้าราชการของมหาวิทยาลัยจุฬาที่กรุงเทพ แล้วเทวดาฝ่ายร้ายของสหกรณ์ออมทรัพย์นั้นคือใคร ก็คือผู้จัดการสหกรณ์ ผู้อำนวยสหกรณ์ ไม่รู้อะ ทนายปอไม่รู้พูดตำแหน่งถูกหรือเปล่านะคะ ก็คือเทวดาฝ่ายร้าย เทวดาฝ่ายดีก็คือเจ้าหน้าที่ทั้งหลาย หรือว่าคนที่ไปเล่นแชร์ลูกโซ่ทั้งหลาย ก็คือเกิดจากการที่ผลประโยชน์จากการออมทรัพย์ได้มาก ก็เลยไปฝาก ปรากฏว่าก็เกิดเหตุในลักษณะอย่างนี้ ก็เหมือนกัน ที่ทนายปอทำงานทุกวันนี้ก็คือต้องดูแลทั้งเทวดาฝ่ายดีฝ่ายร้าย คนพาลก็ต้องมาคุยกับทนายปอ ถูกฟ้องคดีอย่างนี้จะทำยังไงนะเจ้า ถูกฟ้องคดีปาณา ถูกฟ้องคดีอทินนา ถูกฟ้องคดีกาเม จะทำยังไง คดีกาเมอะไร ข่มขืนอนาจารนะเจ้า คดีมุสาคืออะไร ใช้กลอุบายฉ้อฉลเพื่อให้ได้ทรัพย์สินของผู้อื่นไป มันเป็นเรื่องของศีลปกติทั้งนั้นที่ท่านไปทำให้มันผิดปกตินะ เพราะฉะนั้นตรงนี้เฮาต้องรักษาจิตเฮาให้อยู่ในปกติ เมื่อจิตเราอยู่ในปกติ เราก็ไม่ทำในสิ่งที่ผิดปกติ เพราะฉะนั้นเป็นไปไม่ได้ที่ทนายความทั้งหลายจะไม่เสวนากับคนพาลนะเจ้า แต่ถ้าท่านเป็นอาชีพคุณครู อาชีพพยาบาล อาชีพคุณหมอ อาชีพคุณครู ไม่เสวนากับคนพาลก็ไม่ได้อีก เกิดลูกศิษย์เป็นคนพาลล่ะคะ ก็ต้องดูแลลูกศิษย์ ทำยังไง จริยธรรมของคุณครูก็คือทำยังไงจะให้ลูกศิษย์ที่เป็นคนพาลกลับเป็นคนดีที่อยู่ศีลปกติ นั่นก็คือจิตวิทยาการสอนนะ ทนายปอก็ได้สูตรนี้มาจากท่านอาจารย์ทั้งหลายในปอบัณฑิตนะเจ้า กระบวนการในการสอน กระบวนการในการป้อนข้อมูลให้เด็กๆ เพื่อที่จะให้เป็นคนปกติในศีลห้านะเจ้า ไม่ทำกรรม กรรมที่ไม่ใช่ไม้แบนะเจ้า กรรมคือการกระทำที่ไม่สร้างความเดือดร้อนให้กับชาวบ้านนะเจ้า โอเค ธรรมะเพื่อนใจนะเจ้า สวด นั้น เจ้า สวดมนต์นำกั๋นนะเจ้า ถ้าว่างเว้นจากงานนะเจ้า หลังจากทานข้าวนะเจ้า นั่งพักผ่อนยามเย็นนะเจ้า อาบน้ำเข้าห้องพระสวดมนต์นะเจ้า ทำจิตใจ๋ ทำร่างกายหื้อสะอาด แล้วก็ทำจิตใจ๋หื้อสะอาดนะเจ้า แล้วก็เจริญสมาธินะเจ้า เจริญสมาธิ 40 แบบ แล้วแต่เฮาจะเลือกเอานะเจ้า สมาธิเบื้องต้นก็จะเป๋นขณิกสมาธิ สมาธิที่เป๋นไปชั่วคราวนะเจ้า บางคนนั่งทำงานอยู่ สามารถเจริญสมาธิได้นะเจ้า เมื่อเจริญสมาธิชั่ววิบหนึ่ง ขณิกสมาธิเกิดนะเจ้า ภาวะที่จิตใจ๋นะเจ้า สงบระงับได้ชั่วคราว จิตเป๋นสมาธินะเจ้า ขึ้นต้นอันเกิดจากก๋านปฏิบัติกรรมฐานที่ทำให้เกิดความสุขสบายใจ๋ได้ชั่วครู่ และเป๋นเหตุหื้อควบคุมสติอารมณ์ได้ในขณะประกอบก๋านงาน หรือศึกษาเล่าเรียนนะเจ้า ทำหื้อเป๋นคนใจ๋เย็นนะเจ้า ขณิกสมาธิเป๋นพื้นฐานก๋านบำเพ็ญกรรมฐานนะเจ้า ทำหื้อสมาธิที่สูงขึ้นไปก็คืออุปจารสมาธิ และอัปปนาสมาธินะเจ้า ตรงนี้ถ้าอยากเรียนรู้ใน เชิงวิชาการของพระพุทธศาสนาในพระไตรปิฎกมีหื้ออ่านเยอะแยะนะเจ้า ในโลกออนไลน์นะเจ้า แต่ถ้าอยู่ในกระบวนการของการเรียนรู้ที่เป็นรูปแบบนะเจ้า เป็นขั้นตอนไปนะเจ้า ตรงนี้ ตี้ มจร กับ มมร เปิ้นมีนะเจ้า มมร เปิ้นก็ดีเนาะ มีทุนการศึกษาหื้อน้องๆ นะเจ้า ตี้เป๋นจาวบ้านนะเจ้า ตี้ใครอยากเรียนรู้คณะพระพุทธศาสนา เจ้า ทนายปอเกยอ่านดู เปิ้นก็มีหื้อนะเจ้า แล้วเฮาเป๋นจาวบ้านทั่วไปเนาะ เฮาจะทำบุญอย่างใดนะเจ้า หื้อมันเกิดขณิกสมาธิ อุปจารสมาธินะเจ้า แล้วก็สมาธิขั้นสูงขึ้นไปเรื่อยๆ การทำบุญมี 10 อย่าง เป๋นปกติตี้เฮาจะต้องฮู้กั๋นอยู่แล้ว เป๋นธรรมดานะเจ้า ยิ่งอายุในวัยของทนายปอนะเจ้า ทุกคนนะเจ้า วัยทนายปอวัย 25 เองนะเจ้า เบญจเพสอยู่เลย ยังนะเจ้า ตรงนี้ก็นึ่ง ทานามัยนะเจ้า การทำบุญด้วยการหื้อทานนะเจ้า หื้อทานเงินทองทรัพย์สินนะเจ้า สิ่งของความรู้ อภัยทาน อภัยทานนี่เป๋นไปได้อย่าเกิดเลยเนาะ เพราะแสดงว่าเฮาต้องเป๋นผู้ถูกกระทำนะเจ้า เมื่อเป๋นผู้ถูกกระทำ มันก็ต้องมีโมหะโทสะเกิดในจิต ถ้าควบคุมเจริญสมาธิได้นะเจ้า เป๋นขณิกสมาธิได้ชั่วคราว จิตรับรู้ได้ถึงโมหะโทสะตัวนั้น อภัยทานเกิด เออ จ้างมันเต๊อะเนาะ แต่ถ้าอภัยทานบ่เกิด ขณิกสมาธิเกิดก็จริง แต่อภัยทานไม่เกิดตรงนี้ ดู คอยดูเน่อ มันประจานแม่กู คอยดูเน่อ มันไล่แม่กู คอยดูเน่อ เอาว่ากั๋นไปนะเจ้า ต้องควบคุมหื้อได้นะเจ้า ตรงนี้ บ่อั้นก็มีก๋านวางแผน ก๋านวางแผนเสร็จแล้วก็คิดลงมือทำต๋ามแผน คิดวางแผน แล้วก็มีลงมือทำต๋ามแผน ว่ามีก๋านกระทำเกิดขึ้น ลงมือทำ ผลของก๋านกระทำเกิดต๋ามแผน สามขั้นตอนนี้ ทำไมทนายปอพูดสามขั้นตอนนี้ สามขั้นตอนนี้คือคิดวางแผน ก็คือเป๋นก๋านคิดไตร่ตรองไว้ก่อนนะเจ้า ลงมือกระทำต๋ามแผนนะเจ้า เมื่อลงมือกระทำก๋านต๋ามแผน ผลของก๋านกระทำเกิด ว้าฮ่าฮ่าฮ่า ตรงนี้ เสร็จกูละมึง ทนายปอ เอาอีทนายปอหื้อต๋ายคาตี้เลย เอา คิดวางแผนใช่ไหม ก็คือมันขับมาถึงสี่แยก ปาดหน้ารถมันเลย ทีนี้ก็ปาดหน้ารถ คิดขับปาดรถ ลงมือคิดต๋ามแผน พอปาดตู้ม ทนายปอต๋ายคาตี้ สมมุตินะเจ้า ทนายปอต๋ายคาตี้ เอา ผลของก๋านกระทำก็คือต๋ายคาตี้นะเจ้า ดูคติ ต๋ายคาตี้ พอต๋ายคาตี้ปุ๊บ ผลของก๋านกระทำเกิด คิดวางแผนคือก๋านไตร่ตรองนะเจ้า ลงมือต๋ามแผนคือก๋านกระทำ มีก๋านกระทำเกิดนะเจ้า ทนายปอต๋ายคาตี้ โอ้ย จะอู้เรื่องทำบุญ 10 ประก๋าน ทานามัย 10 อย่าง เข้าข้อกฎหมายไปเหีย สามอย่างนี้นะเจ้า เป๋นกระบวนก๋านเกิดก๋านกระทำความผิดตี้เข้าองค์ประกอบของก๋านวางแผนฆ่าผู้อื่นให้ถึงแก่ความต๋าย แน่ สามอย่างนี้ เพราะฉะนั้น คิดไว้ก่อน วางแผนก็คือก๋านไตร่ตรองไว้ก่อน ฆ่าผู้อื่นโดยไตร่ตรองไว้ก่อน ฆ่ามันจะอยู่ใน 288 นะเจ้า ฆ่าผู้อื่นโดยเหตุไตร่ตรองไว้ก่อน นี่เป๋นเหตุเพิ่มโทษ อยู่ใน 289 มันผิดศีลห้านะเจ้า มันผิดปกตินั่นเองนะเจ้า ก๋านวางแผนเกิด ผลของก๋านกระทำก็คือก๋านกระทำตี้ชั่วร้ายเกิดนั่นเองนะเจ้า ผลของก๋านปาณา ไตร่ตรองใน 289 นะเจ้า เกิด 288 มันก็แปะศีลห้านะเจ้า ไปแปะสตางค์เปิ้น ทนายปอไปทวง พอไปทวงปุ๊บ มันทวงสตางค์กู วางแผนฆ่า เอา เหตุของก๋านกระทำหมู่นี้ ผลของก๋านกระทำก็คือ ถึงแก่ความตาย กระบวนการของกฎหมายก็คือประหารชีวิตนะเจ้า โทษ กฎหมายเปิ้นก็เขียนบอกว่า ถ้าวางแผนหมู่นี้แล้ว เหตุเพิ่มโทษคือไตร่ตรองก็คือโทษประหารชีวิต ถ้าไตร่ตรองไว้ก่อน เพิ่มโทษจากประหารชีวิตอาจเป็นประหารเจ็ดชั่วโคตรนะ สมัยแต่ก่อนเนาะ ก็จะมีประหารเจ็ดชั่วโคตรนะเจ้า เจ็ดชั่วโคตร ป้อแม่ปี้น้องญาติ โอ้ กี่ชั่วโคตรขึ้นไปนะเจ้า โคตรตังบน โคตรต๋ามสายโลหิตตังลุ่มลงไปนะเจ้า โคตรตังบนก็ป้อแม่ ปู่ย่าตายายนะ โคตรตังล่างก็คือน้อง ลูกหลานเหลนโหลนนะ ญาติสายตรงนะเจ้า แต่สมัยบ่าเดี่ยวมันบ่มีเจ็ดชั่วโคตรแล้วนะเจ้า มันมีเหตุเพิ่มโทษ บวกโทษ โอ้ สะปะอย่างนะเจ้า เพราะฉะนั้นบางเตื้อทนายสอบข้อเท็จจริง เพื่อที่จะได้รู้กระบวนการว่าคุณทำมา มันเข้าองค์ประกอบของข้อกฎหมายข้อไหน ความคิดเห็นของผู้กระทำอาจจะมองว่าตรงเนี้ยมันต้องได้รับโทษแน่นอน แต่จริงๆ มันไม่ใช่ อาจจะเป็นเหตุให้หลุดก็ได้นะเจ้า เพราะฉะนั้นบางสิ่งบางอย่าง อยากหลุดจากกระบวนการของการผิดปกติ ต้องไปวิปัสสนากรรมฐาน ฝึกเจตสิก ฝึกจิตของตัวเองให้รู้กับปัจจุบันธรรม กับธรรมะนะเจ้า ธรรมะ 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 ศีลปกติจะช่วยท่านทุกสิ่งสรรพ ศีล แล้วก็มีศีลนะเจ้า ก็ต้องมีทานามัย วิธีทำบุญ 10 แบบ ทำบุญ 10 แบบทานามัย ศีลมัย ข้อ 1 ทานามัยนะเจ้า 2 ศีลมัย ทำบุญด้วยการรักษาศีล มีความประพฤติดี ไม่ให้ผิดปกติ นี่คือสาเหตุที่นายปออู้นะเจ้า ทนายปออู้ เพราะว่ากฎหมายทั้งหลายก็คือศีลที่เป็นปกตินั่นเองนะเจ้า แล้วก็มีภาวนานามัย ก็คือสมถกรรมฐาน วิปัสสนากรรมฐานนะเจ้า ทำบุญด้วยการปฏิบัติธรรม บำเพ็ญและเจริญสมาธิภาวนานะเจ้า และทนายปอบ่ถนัดในเรื่องภาษาวิชาการของหลักพระพุทธศาสนา ยังจะมาอู้แหม คือมันไปพ้องกับกฎหมายไง ทนายปอก็เลยเอามาอู้หื้อฟังนะเจ้า อัปปจายนามัย ประพฤติตนอ่อนน้อมนะเจ้า เวยยาวัจจมัยนะเจ้า การช่วยเหลือขวนขวายรับใช้นะเจ้า ปัตติทานามัย การเฉลี่ยความดีให้กับผู้อื่น โดยการบอกบุญเอยนะเจ้า โดยการชวนมาปฏิบัติธรรม เหมือนทนายปอกำลังจะชวนพวกเราให้ปฏิบัติขณิกสมาธินะเจ้า วิปัสสนากรรมฐาน แล้วแต่ใครถนัดเรื่องไหน ตอนนี้หลายคนบอกว่าสถานปฏิบัติธรรมทั้งหลายเปิ้นปิด ถ้าอยากหื้อเปิ้นฮับนะเจ้า ไปตรวจโควิดนะเจ้า ไปตรวจโควิด บ่าเดี่ยวนี้เปิ้นมีเครื่องตรวจโควิดเล็กๆ นะเจ้า ตรวจเอง เสร็จแล้วก็ไปตรวจฉีดยานะเจ้า ฉีด เปิ้นฮ้องว่าหยัง วัคซีน วัคซีนภูมิคุ้มกันโรคนะเจ้า โควิด-19 นะเจ้า เพื่อป้องกันบ่หื้อเกิดโรคโควิดกับตนนะเจ้า เสร็จแล้วก็ก้อยไปสมัครปฏิบัติธรรมในแต่ละตี้นะเจ้า ก็มีหื้อเฮา ธรรมสวนามัยนะเจ้า การฟังธรรมนะเจ้า ปัตตานุโมทนาไป ใค่หันใค่ทำบุญตี้ไหน สาธุอนุโมทนามินะเจ้า แต่ถ้าใค่ตี้ทำบ่ดี บ่ต้องไปสาธุอนุโมทนามิเปิ้นนะเจ้า ถ้าไปสาธุอนุโมทนามิในสิ่งที่ไม่ดี มันก็จะเกิดความไม่ดีกับเรานะเจ้า ตรงนี้ต้องระมัดระวังตวยนะเจ้า ธรรมสวนามัยคือการฟังธรรม และธรรมเทศนามัย สั่งสอนธรรมและเผยแพร่ธรรม ทนายปอสั่งสอนธรรมบ่จ้างนะเจ้า แต่นำข้อมูลตี้ตั๋วเองเกยปฏิบัติ เกยได้รับทราบจากครูบาอาจารย์หลายท่านนะเจ้า เอามาเผยแพร่หื้อหมู่เฮาได้รับฟังกั๋นต่อๆ นะเจ้า สิ่งใดที่ใครทำนะเจ้า สิ่งนั้นก็เกิดกับคนนั้นนะเจ้า เพราะฉะนั้นตรงนี้ช่วยๆ กั๋นไปนะเจ้า ทิฏฐาคุ อันสุดท้ายนี้ทนายปอ อู้บ่จ้างนะเจ้า เอาเป๋นภาษาปกติของก๋านอธิบายดีกว่าเนาะ อันสุดท้ายเปิ้นบอกว่า หื้อทำความเห็นหื้อตรงถูกต้องต๋ามทำนองของธรรม เพราะฉะนั้นบางครั้งทนายปอถึงบ่เห็นตวยนะเจ้า ตี้ใค่บอกว่า หื้ออู้ต๋ามตี้เปิ้นบอกว่าชอบขัด ทนายปอไม่ได้ชอบขัดนะเจ้า แต่สิ่งไหนที่ถูกต้องในความเป็นปกติของศีลนะเจ้า สิ่งที่เป็นกฎระเบียบที่ทนายปอเรียนรู้มาเนาะ ทนายปอมองว่าสิ่งนี้ถ้าทำลงไปแล้ว มันจะเกิดการผิดปกติตามมา มันไม่ผิดปกติในจิตของท่าน เพราะท่านไม่รู้นะเจ้า แต่มันผิดปกติทันที ทนายปอว่ากระบวนการอย่างนี้มันคือการผิดปกติละ เพราะมันมีคำพิพากษาฎีกาเอย มีกระบวนการของกฎหมายในปากกระตือนของนักกฎหมายทั้งหลายนะเจ้า มองออกมา ทำแล้วมันผิด ทนายปอไม่ทำนะเจ้า ไม่เห็นด้วย แต่ก็ไม่ได้ขัดแย้งนะเจ้า เมื่อก่อนนี้ขัดแย้ง อายุแค่ 5 ขวบเนาะ ขัดแย้ง ไม่ยอม อย่างอี้บ่ได้นะ มันบ่ได้นะ ข้อเท็จจริงเป๋นอย่างอี้ ต้องทำอย่างอี้นะ เออ ทนายปอก็เลย ตอนนี้ใครจะอย่างใดก็ต๋ามใจ๋นะเจ้า ในเมื่อเตือนด้วยความหวังดีแล้วนะเจ้า หยุดด้วยการหยุดให้เห็นนะเจ้า แต่ท่านไม่หยุดด้วย เราหยุด ท่านไม่หยุด ท่านเดือดร้อน ก็เรื่องของท่านละทีนี้ เพราะทนายปอเตือนแล้วนะเจ้า ช่วยแล้ว ช่วยด้วยการหยุดให้เห็นนะเจ้า ช่วยหยุดท่าน แต่ท่านไม่หยุดก็จบ เป็นไปตามกระบวนการของครรลองชีวิตของชีวิตที่เป็นปกติของศีลนะเจ้า เพราะฉะนั้นการทำความเห็นหื้อถูกต้องต๋ามทำนองคลองธรรมนะเจ้า มันจะช่วยหื้อท่านทำงานได้โดยที่บ่ถูกหื้อใผไล่ออกบ้านนะเจ้า ไล่ออกประเทศนะเจ้า หรือในกระบวนการทั้งหลายนะเจ้า ท่านก็จะอยู่ได้นะเจ้า ตรงนี้ ทนายปอบ่ได้ชอบเผือกนะเจ้า แต่ทนายปอหวังดี การหวังดีกลายเป็นชอบเผือกก็จบกระบวนการทางกฎหมายไปนะเจ้า ตรงนั้นท่านก็ถูกให้มาอยู่ในความช่วยเหลือของทนายปอในเรื่องของทนายความของศาลนะเจ้า แต่ถ้าใครมีตังค์บอกบ่ต้องง้อทนายปอก็เยี่ยม ก็ว่ากั๋นไปนะเจ้า อ้าว 7 นาฬิกา 58 นาทีนะเจ้า เพราะฉะนั้นตรงนี้ทนายปอวอนนะเจ้า วอนคณะศรัทธานักศีลนักธรรมนะเจ้า ชาวพุทธมามกะที่ดีจะต้องน้อมจิตน้อมใจรับศีลและน้อมจิตน้อมใจฟังธรรมนะเจ้า อย่าเพิ่งเอาจิตไปออกไปโมหะ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราชและ